އެކްސްޕީރިއެންސް ވޯކް ލެވި އަޅުގަނޑުމެންނަށް ތަޖުރިބާތަކެއް ކުރެވިއްޖެ. އެ ކުރެވުނު ތަޖުރިބާތަކުގެ އަލީގައި އަޅުގަނޑުމެން މިއަދު މި ލޯކަލް ކައުންސިލްގެ އިންތިޚާބަށް ނިކުންނަން ވާނީ. އަދި އެގޮތުގަ އަޅުގަނޑުމެން ހެދި މިސްޓޭކްސްއަކީ ކޮބާތޯ ބަލައިގެން އެކަން އިތުރަށް ތަކުރާރު ނުކޮށް، ލޯކަލް ކައުންސިލްގެ އިންތިޚާބަށް އަޅުގަނޑުމެންނަށް ވޯޓް ލެވިއްޖެ ކަމަށް ވަނީނަމަ، އަޅުގަނޑު ދެކޭގޮތުގަ ކިތަންމެ ތަނެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަންތައްތަކަށް ހަމަ ރަނގަޅު އަސަރު ކުރާތަނެއް ފެނިގެންދާނީ. ދެން އަދި ކުޑަ އެއްޗެއް އަޅުގަނޑު ހަމަ މި ސުވާލުގެ އިތުރު ކޮށްލަން ބޭނުންވޭ. މިހާރު އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކީ، ތަކުރާރުކޮށް އަޅުގަނޑުމެން ދެއްކެމުން އާ ވާހަކަޔަކީ، ކުރީގަސް އަޅުގަނޑު ފާހަގަކުރި ފަދައިން، މި އަޅުގަނޑުމެންގެ ރަށްރަށުގެ ވިޔަސް އަތޮޅުގެ ވިޔަސް އަޅުގަނޑުމެން އިންތިޚާބު ކުރާ ބަޔަކު ވީހާވެސް ކާރީގަ އަޅުގަނޑުމެންނަށް ދުވަހުން ދުވަހަށް ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ މި ހަރަކާތްތެރިވާތަން ދުށުން. އެއީ މި މުޅި ލާމަރުކަޒީ އުސޫލުން މި އިދާރީ ދާއިރާތައް ހިންގުމުގެ މުޅި ކޮންސެޕްޓް ބިނާވެފަ މިއޮތީ ހަގީގަތު އޭގެ މައްޗަށް. އެހެންނަމަވެސް، މިހާރު މި މިސާލަކަށް އަޅުގަނޑުމެން ކޮންމެ އިދާރީ ދާއިރާއަކުން ރައްޔިތުން މަޖިލީހަށް މެމްބަރަކުވެސް އެބަ އިންތިޚާބު ކުރަން. އެ ބޭފުޅަކު ވަޑައިގެން ހުންނަވަނީ މާލޭގަ، ދިރިއުޅުން ހަމަ އެއްކޮށް އެ ހޮވިވަޑައިގަންނަވާ ހިސާބުން އަދި ގިނަ ފަހަރު މާލޭގަ ދިރިއުޅުއްވާ ބޭފުޅުން ކުރިމަތިލައްވަނީ ވެސް. ލައްވައިގެން ހޮވިވަޑައިގަތީމަ އެ ބޭފުޅުން މާލެއަށް ހަމަ މި ބަދަލުވެވަޑައި މާލޭގަ ދިރިއުޅުން މި އޮތީ. ރަށްރަށުގަ އެ ބޭފުޅުންނަށް ހަގީގަތު ވޯޓް ދެއްވައިގެން އިންތިޚާބު ކުރި ބޭފުޅުންނަކަށް އެ ބޭފުޅުންނާ ހިސާބަށް މި ވާސިލްވާން ބޭނުން ކަމަށް ވަނީ އެއްގޮތަކީ މާލެއަށް އައުން. ދެން ގިނަ ފަހަރު މި ބޭފުޅުން ފޯނު ވެސް ނުނަންގަވާ ކަމަށް ޝަކުވާތައް މި އަންނަނީ. އިނގޭތޯ؟ އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ލޯކަލް ކައުންސިލްއެކޭ މި ކިޔަނީ މިދެންނެވި އިދާރީ ދާއިރާގެ ނުވަތަ ރަށުގެ ތެރޭގަ މިދެންނެވި ބޭފުޅުން ތިއްބަވައިގެން ޚިދުމަތްތައް ފޯރުކޮށްދިނުން. އަޅުގަނޑުމެން މިއަދު މި އައްޑޫ ސިޓީ ކައުންސިލްއެއްގެ ވާހަކަ ދައްކާ އިރު، މި އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މި ގެއްލިގެންދާ އެންމެ ބޮޑު ހައްގެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ސިފަކުރަނީ އެކަން އިނގޭތޯ. މީގަ އައްޑޫއަތޮޅު ރައްޔިތުން ވަރަށް ބޮޑަށް ފުންކޮށް ވިސްނާވަޑައިގެން އެބަ ޖެހޭ. އެއްވެސް ހާލެއްގަ އަޅުގަނޑު މިއުޅެނީކީ ސިޓީއަކަށް. މިއަދު ސިޓީ ނޫން އަޅުގަނޑު ނޫން، ރައީސް ނަޝީދަށްވުރެ މާ އުފާވާނެ މި ހަމަގައިމުވެސް މި އަޅުގަނޑު އެތަނުގަ މި ސިޓީއެއް ގާއިމް ކުރެވި، ވަސީލަތްތައް ގާއިމް ކުރެވިއްޖެ. ސަބަބަކީ އަޅުގަނޑުގެ މައިންބަފައިން އެތަނުގަ ދިރިއުޅެނީ، އަޅުގަނޑުގެ ދަރިން އެތަނުގަ ދިރިއުޅެނީ، އަޅުގަނޑުގެ އާއިލާގެ މީހުން އެތަނުގަ ދިރިއުޅެނީ، ޚިދުމަތްތައް ލިބިގަންނަން ތިބީ. އަދި އަޅުގަނޑު ވެސް ވާހަކައަކީ މި ދިރިއުޅުން އޮތްތަން. އެކަމަކު ރައީސް ނަޝީދަކަށް މުހިންމެއް ނޫނޭ އެ އެންގަލުން ވިސްނާ ކަމަށް ވަނީ ނަމަ، ހަމައެކަނި ރާއްޖޭގެ ރައީސް ޖުމްހޫރިއްޔާގެ އެންގަލުން އެ މަނިކުފާނު ވިސްނާވަޑައިގަންނަވަން. މި އެހެންނަމަވެސް މިހާރު މިދެންނެވި ލޯކަލް ކައުންސިލްގެ އިންތިޚާބުގަ ސިޓީ ކައުންސިލެއް ގާނޫނުގަ ނެތީސް އެތަނަށް މި ތައާރަފް ކުރުމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، މި ހުޅުދޫ މީދޫގެ ދާއިރާ ހަމައެކަނި އަޅުގަނޑުމެން ނަޒަރު ހިންގާލިޔަސް، އެ ދާއިރާ ތަމްސީލް ކުރަމުން މި ހުންނަވަނީ އެންމެ ބޭފުޅެއް. އެ ބޭފުޅަކު ވަޑައިގެން އުޅުއްވާނީ އައްޑޫއަތޮޅު ހިތަދޫގަ ދިރިއުޅުއްވާނީ. އެއްކަލަ އަޅުގަނޑުމެން އިންތިޚާބު ކުރި މީހާ އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ވާހަކައަކީ ހުޅުދޫ މީދޫގަ ދިރިއުޅުއްވާ 7000 ރައްޔިތުންގެ އަތްފޯރާ ހިސާބަކު ނޫން ހުންނަވާނީ. އެ ބޭފުޅަކު ވެސް މި އުޅުއްވަނީ މާލޭގަ، ސޮރީ، އައްޑޫއަތޮޅު ހިތަދޫގަ ދިރި މި އުޅުއްވަނީ. އޭގެ މާނައަކީ އަޅުގަނޑުމެން އަދި ހާސިލް ކުރަން މި ސިސްޓަމްގެ ތެރެއިން ބޭނުންވި އެއްޗެއް މުޅިއަކުން ހާސިލެއް ނުވޭ. އެހެންވީމަ، މީގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަޅުގަނޑުމެންގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ވިސްނާވަޑައިގަންނަވަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް ހަމަ ހަގީގަތުގަވެސް މި އަޅުގަނޑުމެން ލާމަރުކަޒީ އުސޫލުގެ ތެރެއިން ހާސިލް ކުރަން ބޭނުންވި އެއްޗެއް މިހާރު އަޅުގަނޑުމެންގެ މިދަނީ ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމުގެ ގާނޫނުގެ ނެތް އެއްޗެއް ތައާރަފް ކުރުމުގެ ސަބަބުން ލިބިގެން އެބަ ދޭތޯ ނުވަތަ ނޫންތޯ މީ އަޅުގަނޑު ހަމަ ސުވާލެއްގެ ގޮތުގަ މި އައްޑޫއަތޮޅު ރައްޔިތުންނަށް ދޫކޮށްލަން ބޭނުންވާ އެއްޗެއް. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ހިންގުމުގެ ގާނޫނުގަ ވާގޮތުގެ މަތިން އުފައްދަންޖެހޭ ލޯކަލް ކައުންސިލްތައް ރައީސުލްޖުމްހޫރިއްޔާ އުފެއްދެވިއިރު މިވަނީ 19 އަތޮޅު ކައުންސިލާ އަދި 189 ރަށު ކައުންސިލާ އަދި ދެ ސިޓީ ކައުންސިލް އުފައްދާފަ. ދެން މި ދެ ސިޓީ ކައުންސިލަކީ މާލެ ސިޓީ ކައުންސިލާ އައްޑޫ، މި ފާހަގަކުރެވެނީ އައްޑޫ ސިޓީ ކައުންސިލް. އައްޑޫގެ ސިޓީ ކައުންސިލް އުފެއްދުމަކީ ގާނޫނުތައް ތަން ނުދޭ ކަމެއް ކަމަށް ބުނެ ގިނަ ބޭފުޅުން މިވަނީ ވާހަކަފުޅު ދައްކަވާފަ. ދެން ކޮބާތޯ އައްޑޫގައި ސިޓީ ކައުންސިލް އުފެއްދުމަށް ގާނޫނު ތަނެއް ނުދޭތޯ؟ ގާނޫނު އަޅުގަނޑަށް ހީވަނީ މިކަމުގަ މި ގާނޫނުގަ ނެތް އެއްވެސް ކަހަލަ މި އަނެއް ނުސާފު ކަމެއް. އިނގޭތޯ؟ ވަރަށް ސާފުކޮށް ސަރީހަކޮށް މި ގާނޫނުގަ ލާމަރުކަޒީ އުސޫލުގެ އިދާރީ ދާއިރާތައް ހިންގުމުގެ ގާނޫނު ފާސްވެގެން އައިއިރު، އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޚުދު ތަސްދީޤު ކުރައްވާ މި ގާނޫނަކަށް ވެގެން އައިއިރު، ގާނޫނުގަ މިއޮތީ ވަރަށް ސާފުކޮށް މިކަން ހިނގާނެ މަގު ބަޔާން ކުރެވިފަ މިއޮތީ. އެ މަގުން ބޭރުން މިއަދު މި ކަންތައްތައް ކުރެވުނީމަ، އަޅުގަނޑު މި ދެންނެވި މައްސަލަ ނިކުމެގެން މިއުޅެނީ. ވަރަށް ގިނަ ބޭފުޅުންނަށް ހީފުޅުވަނީ އައްޑޫއަތޮޅުން ވެސް ހަމަ މި އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅުން ވެސް އަދި އެހެން ޕާޓީތަކަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅުން ވެސް އަޅުގަނޑަށް ވެސް ގުޅުއްވާ އަދި އަޅުގަނޑުމެންގެ ޕާޓީގެ އެކި އެކި ބޭފުޅުން ވެސް ގުޅުއްވާ، ވަރަށް ހިތްހަމަނުޖެހުމުގެ ޝުޢޫރު އެބަ ފާޅުކުރައްވާ. އެކަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ޝުޢޫރު އަދި ފާޅުކުރުމަކުން ނުއެއް ނިމޭ. ކަން މި ވަނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން އަމިއްލަ ސިކުނޑިން އެއްފަހަރު ވިސްނާލިއްޔާ ކީއްތޯއޭ ވާނީ. އަޅުގަނޑުމެންނަށް މި އިޔަން އަގުބޮޑު މި ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ސިކުނޑި އަޅުގަނޑުމެން އެއްފަހަރު ވިސްނާލިއްޔާ ކީއްތޯއޭ ވޭ. އަނެކާ މިސާލަކަށް އަޅުގަނޑު މިރޭ މިތަނަށް އަރާ ދައްކާ ވާހަކައެއް ނޫނޭ މުހިންމު. އަޅުގަނޑު ވެސް ދައްކާ ވާހަކަ އަޑުއެއްސެވުމަށްފަހުގަ އެއާ ދޭތެރޭގަ ވިސްނަވާފަ، އެ ދެއްކި ވާހަކައެއްގެ ދެކޮޅު ޖެހޭ ކަމަށް ވަންޏާ މި ވާހަކަ ގަބޫލުފުޅު ކުރައްވާށޭ. މި ހަމަ އެގޮތަށް މި ސަރުކާރުން މިސާލަކަށް އައްޑުއަތޮޅުގެ ސިޓީ ކައުންސިލެއް ގާއިމް ކުރެއްވުމަށްޓަކާ އެ ނިންމެވި ނިންމެވުމުގަ އަޅުގަނޑުމެން މި ދައްކަނީ ގާނޫނީ ގޮތުން ދެކޮޅު ނުޖެހޭ ކަންތައްތަކެއް ހުރި ވާހަކަ ދައްކާއިރު، މި ގާނޫނުގަ ލިޔެފައި އޮތް އެއްޗެއް ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ ރައްޔިތުން މަޖިލީހުގެ މި ވެބްސައިޓް އަދި ގާނޫނުގެ އެކި އެކި ވެބްސައިޓްތައް ހުންނާނެ، އޭގެން ޑައުންލޯޑް ކޮށްލާ ހަމަ މި އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމަށް ގާނޫނު ބައްލަވާލައްވަން ވީނޫންތޯ؟ ބައްލަވާލެއްވީ މީގަ ލިޔެފައި އޮތް އެއްޗެއް ވަރަށް ސާފުކޮށް ފެނިވަޑައިގަންނަވާނެ. ގާނޫނު ފަރުމާ ކުރެވިފަ މިއޮތީ ވަރަށް ސާފުކޮށް ފުރަތަމަ ލޯކަލް ކައުންސިލްގެ އިންތިޚާބުތައް ބޭއްވިގެން ދާއިރު، މި ހަމައެކަނި ސިޓީއެއްގެ ދަރަޖަ ދެވިފަ މިއޮތީ މާލެއަށް. އެއީ ގާނޫނުގެ މި ތިންވަނަ މާއްދާގެ ވަރަށް ސާފުކޮށް އެބަ ބުނޭ. އިނގޭތޯ؟ އަނެއްކޮޅުން މި ގާނޫނުގެ މި 56 ވަނަ މާއްދާގަ ސާފު ޞަރީޙަ ބަހުން އެބަ އޮތް މި ލިޔެވިފަ މި މާލެއަކީ މި އިދާރީ ދާއިރާތައް ގާނޫނުގެ ޖަދުވަލުގަ، ގާނޫނު އަސާސީގެ ޖަދުވަލުގަ ބަޔާން ކުރެވިފަ ހުރި މި އިދާރީ ދާއިރާތަކުގެ ތެރެއިން މިދެންނެވިހެން މާލެ ހަމައެކަނި މި ގާނޫނު ފާސްވެގެން އަންނައިރު، މި ސިޓީއެއްގެ ގޮތުގަ ކަނޑައެޅިފަ އޮތީ. ސިޓީއެއްގެ ގޮތުގަ ފުރަތަމަ ކަނޑައެޅުނީމަ ދެން ސިޓީ ކައުންސިލެއް އެތަނުގަ މި ގާއިމް ކުރުމަށްޓަކާ އިންތިޚާބު މި ބޭއްވެނީ. އެހެންވީމަ މާލޭގަ އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތް. ދެން އަޅުގަނޑުމެން ބަލާލަން މި ޖެހެނީ މާލޭގަ މި ހަމައެކަނި ސިޓީ ކައުންސިލެއް ގާއިމް ކުރުމަށްޓަކާ ގާނޫނުގަ ފަރުމާކޮށްފަ ގާނޫނު އެގޮތަށް ފާސްކުރެވިފަ އޮއްވާ، އޭގެ ބޭރުން ދެން ހުރި އަތޮޅު ކައުންސިލް، ރަށު ކައުންސިލްގެ ގޮތުގަ އިންތިޚާބުތައް ބޭއްވެން ހުރި ތަންތަނުގެ ތެރެއިން އައްޑުއަތޮޅުގަ ސިޓީ ކައުންސިލް ތައާރަފް ކުރީމަ މި ނިކުންނަނީ ކޮން މައްސަލައެއްތޯ؟ އިނގޭތޯ؟ މީގެ މައްސަލަތަކެއް ހުރެގެން އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑަށް ވެސް މިރޭ ވެސް ރަނގަޅީ ކީއްކުރަންތޯ؟ މި އަނެއް ފެބްރުއަރީ މަހުގެ 5 ވަނަ ދުވަހާ ހިސާބަށް ނުބާއްވާ ވެސް އަޅުގަނޑަށް ވެސް ރަނގަޅީ ހަމަ މިރޭ ވެސް އައްޑުއަތޮޅުގެ ނަރުދަމާ ނިޒާމެއް ވެސް އެޅުނީމަ. އަޅުގަނޑަށް ރަނގަޅީ އައްޑުއަތޮޅުގަ ތިބި ރައްޔިތުންގެ ތެރެއިން ހަމަ ސާފު ބޯފެން ލިބުނީމަ. އިނގޭތޯ؟ އަޅުގަނޑަށް ހަމަ ރަނގަޅީ މިރޭ ވެސް އައްޑުއަތޮޅުގަ މި ރައްޔިތުން މި އިރުއެރީއްސުރެން އަނެއްކާ ގޮސް އިރު އޮއްސެންދެން އެ ތިބެނީ ހަމަ މި ގައިގަ ތަޅަތަޅާ މަދިރިއާ ހެދި. އިނގޭތޯ؟ އެކަން ވެސް ކޮންޓްރޯލް ކުރެވި މި ވެވުނީމަ. އަޅުގަނޑަށް ހަމަ ރަނގަޅީ މިރޭ ވެސް ހަމަ މި މަގުތައް މި ހެދި. އިނގޭތޯ؟ މި ތަނަވަސްކަމާއެކީގަ ދަތުރުފަތުރު ކުރެވޭނެ ގޮތްތަކެއް ވުން. މި ވަސީލަތްތައް މި މާލޭގަ މިއަދު ގާއިމް ކުރެވިފަ ހުރީމަ، މާލޭ ސިޓީއެއް ކިޔުން އަދި ރާއްޖޭގެ އާބާދީގެ ތިންބައިކުޅަ އެއްބައި ދިރިއުޅޭ ތަނަކީ މާލެ ކަމަށް ވީމަ، ގާނޫނުން އެކަން ރެކޮގްނައިޒް ކޮށްފަ މާލޭ ސިޓީއެއްގެ ދަރަޖަ ދިނީ. ދެން ހުރި ތަންތަން މިއޮތީ ވަރަށް ސާފުކޮށް ގާނޫނުގެ 39 ވަނަ މާއްދާގަ މިކަން ކުރެވޭނެ ގޮތް މިއޮތީ ބަޔާންކޮށްފަ. އިނގޭތޯ؟ ދިވެހިރާއްޖޭގެ ގާނޫނުގެ 39 ވަނަ މާއްދާގަ މި ބުނަނީ، ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ތެރެއިން މި ގާނޫނުގެ ޖަދުވަލު 2ގަ ބަޔާންކޮށްފައިވާ ޝަރުތުތައް ފުރިހަމަވާ ރަށެއް ނުވަތަ ސަރަހައްދަކީ ސިޓީއެއްގެ ދަރަޖަ ލިބިގެންވާ ރަށެއް ކަމަށް ނުވަތަ ސަރަހައްދެއް ކަމަށް ކަނޑައަޅާ، އެފަދަ ރަށެއް ނުވަތަ ސަރަހައްދެއް ހިންގުމަށް ސިޓީ ކައުންސިލް ރައީސުލްޖުމްހޫރިއްޔާ އުފައްދަން ވާނެ. ސިޓީ ކައުންސިލްގެ މެމްބަރުން އިންތިޚާބު ކުރެވޭ އެންމެހާ، އިންތިޚާބު ކުރުމާ ބެހޭ އެންމެހާ އިންތިޒާމްތައް ކުރިއަށް ގެންދަންވާނީ މި ލޯކަލް ކައުންސިލްގެ އިންތިޚާބުގެ ގާނޫނާ އަދި އާންމު އިންތިޚާބުތަކުގެ ބެހޭ ގާނޫނުގެ ދަށުން އިލެކްޝަން ކަމިޝަނުންނޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ބަލާލަން މިޖެހެނީ އެ ގާނޫނުގެ ބަޔާންކޮށްފައި ޖަދުވަލުގަ ހިމެނޭ ޝަރުތުތަކަކީ ކޮބާތޯ؟ އެހެންވީމަ ވަރަށް ސާފުކޮށް އެބަ އެނގޭ މާލެ ފިޔަވާ ދެން ހުރި ހުރިހާ ސަރަހައްދެއްވެސް ސިޓީއެއްގެ ދަރަޖައަށް ވާސިލްވާން ބޭނުންކަމަށް ވަނީނަމަ ކަންތައްތަކެއް މި ކުރެވެން އެބަ ޖެހޭކަން، ޝަރުތުތަކެއް ފުރިހަމަވާން އެބަ ޖެހޭ. އޭގެ ތެރެއިން މިއޮތީ މި ގާނޫނުގެ ޖަދުވަލުގަ މި 2ގަ ބަޔާންކޮށްފައި ޝަރުތުތައް ވަރަށް ސާފު. އިނގޭތޯ؟ ތިން ޝަރުތެއް ކަނޑައަޅާފައި އެބައޮތް. އެންމެ ފުރަތަމަ ޝަރުތަކީ އެ ސަރަހައްދެއްގެ އާބާދީ 25,000ށް ވުރެ މަދުނުވުން. އިނގޭތޯ؟ ރަނގަޅު ވާހަކަފުޅެއް، އައްޑުއަތޮޅުގަ އެބަތިބި 30,000 ރައްޔިތުން. އިނގޭތޯ؟ އާބާދީ 25,000 ވުރެ މަތީގަ މިއުޅެނީ. އެހެންވީމަ ފުރަތަމަ ޝަރުތު ހަމަވޭ. ދެން ބަލަން އެބަ ޖެހޭ ދެވަނަ ޝަރުތަކީ، ދެވަނަ ޝަރުތު މިއޮތީ އެ ސަރަހައްދެއްގެ އުފެއްދުންތެރިކަމުގަ މި އެ ސަރަހައްދަކުން ލިބެން ހުންނަން އެބަ ޖެހޭ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން ކަނޑައަޅާ ޚިދުމަތްތަކެއް. އިނގޭތޯ؟ ބައްލަވާ، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއެއް އަދި ވުޖޫދުގަ ނެތޭ. ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން ކަނޑައަޅަން ޖެހޭ ކަންތައްތަކެއް އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. ނޫނީ އަޅުގަނޑަށް ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. ނޫނީ އިލެކްޝަން ކަމިޝަނަށް ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީންނޭ ވަކި ކަމެއް ކުރާނީ ގާނޫނުގަ ކަނޑައެޅިފަ އޮތީމަ، އޭގެ މާނަޔަކީ އެކަންކަން ކުރަންވާނީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން. އެހެންވީމަ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން އަދި ވުޖޫދަކަށް ނާދޭ. ނާންނަނީސް ކިހިނެއްތޯއޭ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން ކަނޑައަޅަން ޖެހޭ ކަމެއް ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައެޅުއްވޭނެ؟ ހަމަ އެއާއެކީގަ ތިންވަނަ ޝަރުތަކަށް މިއޮތީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން މި ކަނޑައަޅާ ނިސްބަތަކަށްވުރެ މައްޗަށް އެ ސަރަހައްދެއްގެ އުފެއްދުންތެރިކަމުގެ ނިސްބަތް ދާން އެބަޖެހޭ. ބައްލަވާ، މި ދެ ޝަރުތަށް އަޅުގަނޑުމެން ބަލާލީމަ، ފުރަތަމަ ކަމަކީ، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން ކަނޑައަޅާ މި މިންގަނޑަކަށް އެތަނުގެ މި ޚިދުމަތްތަކެއް ލިބެން ހުންނަ އެބަޖެހޭ. އަޅުގަނޑަށް ޔަގީން މާދަމާ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ ވުޖޫދަށް